ప్రేమ గుడ్డిది ఎడ్డిది లోకం దేల్వనిది దానికి ఇళ్ళలు ఉండే హద్దులు అసలే ఉండే అంటే ఇంటాం ఆడా అమర ప్రేమికుల ముచ్చట్లు కూడా గానత్తే బాగానే వాళ్ళ కోసం ఏమన్నా చేస్తారు లవ్ ఆడితే లోకవుడు గెలుతాం కానీ వాళ్ళని ఇడిచేదే లేదంటారు ఏడు సముద్రాలను ఈదుతాం కానీ ఇడిచిపెట్టమంటారు కొంతమంది అందరి ఇట్లే ఉండరు కానీ ఉన్నటోళ్ళ గురించి మనం ముచ్చటే అయితే గిడొకక్క ఇట్టపడ్డాయన లగ్గం చేసుకున్నందుకు ఆయనను గాల్చేందుకు ఎంత కట్టపడ్డ చూస్తే ఆడోళ్ళ ప్రేమ దిట్టేటోళ్ళు కూడా ముక్కు నేలేసుకుంటారు కనిపిస్తే నాక్క పేరు కృష్ణ మండలి ఇప్పుడు అంతా సోషల్ మీడియా ప్రేమలనే అయ్యే ఆమె కూడా అభిషేక్ మండల్ అంటే ఆయన ఫేస్బుక్లో పరిచయం అయిందట ఆట ఇంకేంది ఇద్దరు ప్రేమలు పడ్డరు కానీ ఈమెది ఓ దేశం ఆయనది ఇంకో దేశం అయ్యో పాపం ఎట్ల మరంటే గా మధ్యన ఓ అమర ప్రేమకుని చూడలేదా ఇట్టపడ్డ పిల్ల కోసం ఏకంగా పాకిస్తాన్కే వేయండు అట్లీగో ఈ అక్క కూడా మన దేశానికి వచ్చింది మళ్ళీ అది కూడా నది నీదుకుంటూ వచ్చింది అవు మీరు ఇన్నది నిజమే ప్రేమ కోసం నది నీదుకుంటేనే వచ్చింది దేశం వదిలి ఆమె బంగ్లాదేశ్లో ఉంటుంది మన దేశం రావాలంటే కాగిధాలు ఉండాలి పాప ఆమె తన లేవాట ఆ ఎచ్చుడితోని కూడా కట్టమే అనుకుందో వచ్చేసరికి ఆలస్యం అవుడుతో మా ప్రేమ ఏమైతుందో అనుకుందో ఇంకేంటో కానీ చక్కగా రాయల్ బెంగాల్ టైగర్స్ ఉండే సుందర్శన అడవుల్లో అర్ధగంట నడిచి ఆటన్కి పోయి మళ్ళీ నది ఈదు వచ్చింది అచ్చడు అచ్చడితోనే ఆయన కలిసింది లగ్గం కూడా వేసుకుంది హాటకు వచ్చింది వాళ్ళ మధ్యనే ఎత్తి నొప్పి ఇవారు దాహాక సాఫీగా సాగిన జిందగీలా ఉన్నట్టుండి తలకైన పచ్చిపడ్డదట ఆ వచ్చింది వేసుంటే కాగితాలు లేకుండా అంటే అందరి కండ్లు కప్పి మన దేశంలోకి వచ్చింది ఇక ముచ్చట తెలిసినాక మనం లూకుంటరా కథం పోయి అరెస్ట్ ఇట్లే మొన్న ఇంకో కేసు కూడా బంగ్లాదేశ్కి ఇమామ్ ఇమాం అయినా కూడా గిట్లే పాస్పోర్ట్ లేకుండా మన దేశానికి ఈదుకుంటూ వచ్చిండు ఆయన వచ్చింది పిల్ల కోసం కొలువు కోసం కాదు ఉత్త చాక్లెట్ల కోసం అన్నాడు మరి కానీ ఈమె ఇంత గిరేట కదల్లా పాపం పిలగాని కోసం పుల్లుండి అడవులకు పోయి ఆరికేంచి నదిలు ఈదుకుంటూ అచ్చి లగ్గం చేసుకుంది ఆఖరికత్తే అక్రమంగా వచ్చిందని పోలీసు వాళ్ళు అరెస్ట్ చేసే చూసిర్రా ఆడళ్ళు ఇడ్డపడితే ఎట్లుంటుందో ఇక గిసంటర్లు కూడా ఉన్నారు కాబట్టి జరంత చిన్నదానికి పెద్దదానికి ఆడలు వేస్ట్ షాపింగ్ల కోసం సినిమాలు షికారుల కోసం లవ్ చేస్తారని అందరినీ ఏకరు పెట్టి కామెంట్లు వేసారు బంజేయరు అంటారు ఆడళ్ళంటే